สวัสดีค่ะ แหม่มปวีณาแชนแนลค่ะ วันนี้แหม่มจะลงหนูล็อตที่ 3 นะคะ จากฟาร์มน้องตะวันฟาร์มค่ะ ทางนี้ค่ะ ทางนี้ค่ะ 10 เซตนะคะ อันนี้เซตผู้หนึ่งเมียหนึ่งค่ะ อุ้ย ตัวผู้ตัวโตมากเลย ตัวโตมากเลย พร้อมลงนะคะ พร้อมลง ตัวผู้ค่ะทุกท่าน อันนี้ตัวผู้กี่เดือน ตัวนี้ 4 เดือนครึ่งครับ 4 เดือนครึ่ง ตัวโตค่ะ ตัวโตอยู่นะคะ มาคนเดียวเลย โอ้ย หนูฟาร์มน้องตะวันฟาร์มเนี่ย เชื่องมากเลยนะคะทุกท่าน ไม่ดื้อ เชื่องมาก มดใช่ไหม เออ มดมันลงมายังไงก็ไม่รู้ เมื่อเช้าไม่มีนะ ค่ะ เอาตัวผู้ลงก่อน หนูจะกัดมด มดจะกัดหนู ฟาร์มเนี้ยเชื่อง ฟาร์มนี้อาบน้ำทุกอาทิตย์ เชื่องมาก เอ้ย หนีบ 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 เมื่อกี้ก็กัด กัดคือกัน โอ้ย น่ารักมาก มาอยู่บ้านใหม่ มาอยู่บ้านใหม่ มาอยู่กับตาเพงนะคะ ตาเพงไม่อยู่ ตาเพงไปงานขาวดำค่ะ ลงไปอยู่บ้านใหม่ จะลุก เชื่องมาก โอ้ ของฟาร์มนาราฟาร์มนี่ใส่ปุ๊บปิดฝาปั๊บเลย ของเพิ่นน่ะ มันกายกรรม เดี๋ยวมันจะกระโดดหนี หลุดแหมบัดนี้เลย ว่าอันคืนที่สองหลุด โอ้ย มันมาป่วนฟาร์มจนว่า ขูดกัดสายน้ำ บ่อยู่แล้วครับ กระโดดมันกัดสายยางอย่างเดียว กัดสายน้ำบักคักเลย ตาเพ่งยกท่อรื้อท่อ บ่ได้ ดักกง ดักกงเสี่ยต้อม บักเสี่ยต้อมเพิ่นบอกกลยุทธ์ในการดัก ดูสิคะ น่ารักมาก ของน้องตะวันฟาร์มนะคะ ใครสนใจ อยู่เส้น 24 นะคะ ในปั๊มน้ำมันคาเทค ใครสนใจนะคะ เซตละ 700 บาทค่ะ ผู้หนึ่งเมียหนึ่งนะคะ แต่ต้องใช้กลยุทธ์เล็กน้อยนะคะ เฮียเจ้าของฟาร์มหวง กำลังขยายพันธุ์ ดูสิคะ น่ารักมาก น่ารักมาก นี่เลย ไม่ซน ไม่ดื้อเลย เซตสุดท้ายของแหม่มนะคะ เซตสุดท้าย แหม่มลง 30 ท่อ เซตนี้เป็นเซตตัวผู้หนึ่งตัวเมียหนึ่งค่ะ 20 เซตที่แล้วผู้หนึ่งเมียสองนะคะ ต่อไปถ้าจะขยายพันธุ์แหม่มก็จะเอาของตัวเองนี่แหละสองฟาร์ม อันนี้ล่ะ อันนี้เนาะ อือฮึ ค่ะ สุดท้ายท่อนี้ เอาน้องหนูของตัวเองเนี่ยค่ะ ขยายต่อไป มันสามารถขยายพันธุ์ได้บ่หึ ได้ครับ ได้อยู่เนาะ ค่ะ น่ารักมาก ดูสิคะ น่าเชื่องมากเลย ตัวเมียกี่เดือนอะ ตัวเมียดู ตัวเมีย 3 เดือนกว่า 3 เดือนกว่า ดูเล็กมากอยู่ ค่ะ ยังไม่เป็นสาวสักเท่าไหร่เนี่ยค่ะ น่ารัก ตัวใหญ่ครับ ตัวใหญ่มาก เดี๋ยวมาให้ลูก ให้มันอ้วน ให้เขาหุ่นดีๆ ไว้ บ่ เอามาทางนี้ก่อนเลยค่ะ ชุชิชะ ถ้างั้นอาหารก็ไม่ต้องมากใช่ไหม ใช่ครับ อีตาเพงน่ะใส่จนล้นชาม ล้นถ้วย มันย่านว่าอิ่ม เลี้ยงปลาก็คือกัน ล้น ล้น ท้องอืดตาย โอ้ย หาว่าเราอุตส่าห์กินบ่อิ่ม เราย่านแต่มันบ่อิ่ม ปัญหาวันนี้หนูอ้วนหลาย บ่คลอดให้เครียดอีก เออ บ่ท้อง บ่ท้องก็ว่าเอาหยังมาขาย เรียบร้อยแล้วค่ะทุกท่าน เรียบร้อย อ้าว อ้าว เจอกันแล้ว เจอกัน มาจากบ้านฟาร์มเดียวกันนะคะ ห้ามทะเลาะกัน นี่ค่ะ น่ารักมาก เสีย ดูสิคะ น่ารักมาก น่ารักเหมือนคนเอามาส่งเลย เสี่ยโจ้เพิ่นมา อุ้ย เพิ่นเจรจา คุยเก่งเก่ง สมพอเพิ่นขายหนูได้ดีนะ เพิ่นเว้า อู้ เว้า เว้า เว้าเก่งแฮง สุดยอดเลยครับพี่โจ้ เออ ผมแวะไปหาอยู่ ใช่ ใช่ เพิ่นว่าเพิ่นจะไปดู เรียบร้อยแล้วค่ะ ท่อ ห้าท่อ กลับฟาร์มคืนคือเข้าบ้านเลย กลับฟาร์มคืน ต้องไปเก็บหัวอาหารนำ เออ ตากจักมื้อ มื้อเดียวครับ ตากเช้าแลงเก็บเลย อีหลีมันแห้งอยู่บ่ โอ้ มันกรอบเลยอะครับ แดดก็ปูนเนาะ มันไปไส อันคือถามแต่ก่อนว่าอันหนู ไอ้อาหารกระสอบละ 200 นี่อยู่ไสนี่ คือฟังผิดบ่ ฟังผิด ฟังผิดนะ เดี๋ยวให้มาฟังผิดนะ ขนาดลำกับโล 10 บาทละพี่ จะเฮ็ดจั่งใดเอา ยังไม่รวมกับวัตถุดิบอย่างอื่น เพิ่นใส่พรีมิกซ์นำบ่ ยา บ่ได้ใส่ครับ โอ้ย ตัวสุดท้ายจะเป็นหน่อยแต่เนาะ เดี๋ยวจะเบิ่งให้หยัง ไปเรื่อย เอ้ยเนาะ จักหน่อยสิว่าใหญ่กว่าตัวผู้อีก ลุงให้กินอาหารหลายเลย มันใหญ่กว่าตัวผู้อีก ตัวสุดท้ายค่ะทุกท่าน ตัวสุดท้าย ตัวสุดท้าย หนูฟาร์มนี้อาบน้ำทุกสัปดาห์ เชื่องมากนะคะ เชื่องมาก มดกัด มดกัดคนมาส่งหนู เอายาฆ่ากะปูมาห้อย เออ โอเคค่ะ ขอบคุณนะคะ เรียบร้อยแล้ว เรียบร้อยแล้วค่ะทุกท่านนะคะ เดี๋ยวแหม่มปิดฝาก่อนนะคะ มาเองกับเมือเองเด้อน้องละ น้องๆแถวหมู่บ้านนี่แหละค่ะ ไปเลี้ยงหนู บ่ต้องเอาก้อนอิฐอันนั้นเต็งดอกเนาะ เพราะว่าของเพิ่นอันนี้แล้ว ของเพิ่นเชื่อง ของเสี่ยโจ้นี่เพิ่นจะต้องให้เอาอิฐทับก่อนได้สองคืน โอ้ย อีหลีเห็นว่านั่นทับไปอ่ะ เหมือนหนูเพิ่นดื้อ ครับเนาะ มันถืกแดดได้แน่อยู่ได้เนาะ ได้อยู่ครับ ได้อยู่ แดดส่องบ่เป็นหยัง เพราะว่าสังกะสีบ่พอมุง สิได้รื้อทางพุ้นหม่องลงป้าน่ะมาใส่ อย่าให้แต่ถืกฝน ฝนถืกกะสิ ฝนมันสิเข้าข้างในดิ มันสิเข้า มีค่าส่งไหนนี่ คิดค่าส่งบ่ บ่คิด เอาเบี้ยก็ไปเอาพุ้นเด้อ หน้าโรงเรียน ว่าเรื่องมันที่อันเอแมมมาสั่น มัน อุ้ย แต่ก่อนดึงแห้ง ที่มันสงบลงตัว เอา สงบลงเติบหนึ่ง เดี๋ยวให้ปิดช่องก่อนเดี๋ยวผมสิบอก ปิดช่องก่อนเดี๋ยวผมสิบอก แหม่มลาทุกท่านไปเพียงเท่านี้นะคะ กดไลค์ กดติดตาม และกดกระดิ่ง เพื่อเป็นกำลังใจให้แหม่มและคุณตาเพลงในการเลี้ยงหนูด้วยนะคะ ลาทุกท่านไปแล้วค่ะ สวัสดีค่ะ